안녕하세요. 만돌이 유튜브의 만돌입니다. 오늘은 제가 아레나 8 올라온 기념으로 한번 아레나 8도 올라갔고 전설도 얻어가지고 한번 호블린통 덱으로 한번 2대2 두 번 돌리고 전투 한 번 돌리고 마치겠습니다. 2대2 한 번만 돌리자. 그냥 2대2 한 번 돌리고 전투 한 번 돌리고 이러고 마치겠습니다. 먼저 2대2부터 하죠. 팀이 좋아야 되는데. 오케이. 일단 고블린통 빼고 이걸 가지고 강전 치크 꿀이죠. 해골 군대가 그냥 녹아버려요. 달립니다. 좋구요. 좋아요. 이거 지금 상태 좋습니다. 오케이, 얼려버리고 꿀이죠. 치크. 스파키 들어가요. 뽕. 그러니까 진짜 싫어요. 빠블 그렇지. 오케이 개꿀 도개꿀. 안돼. 찍. 우리도 터져버렸다. 이겨야 되는데. 왼쪽에 자이. 그렇지. 기 모으고 갑니다. 기 모아요. 모읍니다. 네, 좋구요. 어떡하지? 진짜. 감전 좋구요. 그리고 끈 다음에 쏙. 나이스 타이밍. 까비. 톡. 안돼. 졌다. 졌다. 네, 그러면 이제 이 덱 깎고 전투로 갑시다. 전투로. 상대가 팀이 못했다. 솔직히 내가 못한 게 아니라 팀이 못했습니다. 좋구요. 바퀴덱이네. 연구통 던지고 개꿀이죠. 뜨시 박격되게 박격. 안 됐을까? 오케이, 좋구요. 씨. 간 떨어지는 줄 알았네, 씨. 또 파키야. 파키, 씨. 젠장.
오케이, 피 많이 따랐고. 얼음 법사. 오케이, 저 수석 강화는 괜찮고. 안 돼, 안 돼, 안 돼. 치크. 아, 박히겠다. 바퀴. 와, 2번. 터졌어. 젠장. 와, 바퀴 너무. 막기가 까다로워. 뭘로 막지? 기사가 없으니까. 원펀. 와, 순삭. 개짜증나. 머리야, 임마. 진짜 개짜증납니다. 좋구요. 올려, 쭉. 감자, 찍. 바퀴 2개. 못 먹는다. 난데스까다, 이거. 거의 뭐 그냥 난데스까. 짜증나. 상대 감전 잘못 썼죠. 이거 한 판만 더 합시다. 안 되겠네. 왜냐하면 이거 너무 짜증나. 찍. 한 번만 더 합시다. 진짜 트로피 까이네. 트로피 까임잼. 안 돼. 하나만 내준다. 그렇지. 파키 못 이기겠네. 네, 그럼 한 번만 더 합시다. 한 번만. 딱 한 판만. 덱 좀 수정 좀 들어가고요. 이번에는 이 덱 쓰지 말고 모자 덱 갑시다. 김건우, 일경스. 좋구요. 김건우. 다 아는 애 중에 김건우가 있긴 한데. 설마 음크? 엄마 크리? 하네. 장난치냐? 바보 같은 놈아. 파이어볼. 저거를 뒷땅으로 해버리. 진짜 영한이다, 진짜. 왜 그러냐. 개모하네, 진짜. 로자 8렙이야, 임마. 8렙 찍었어, 로자. 그걸 또 대시 데미지 넣으면서 해야지. 진짜 개모합니다. 뭐하면 좋죠. 못하면 좋구요. 개 못하는 거 좋구요. 찍크고요. 네, 좋구요. 구독. 한 번 더 구독과 좋아요 눌러주시고요. 댓글 많이 부탁드립니다. 아래는 8 올라왔으니까 구독 기념으로 한번 좋아요와 구독 눌러주시고 감사. 눌러주시면 감사하겠습니다. 얘 또 이러네. 바보 같네. 안 돼. 감전이 있어야 돼. 감전이야, 임마. 젠장. 헤, 레퍼리. 빠버리야, 임마. 뚝배기 깨주고 싶냐? 넣으시고요. 갑시다.
장난치냐 지금? 감자 지금 안 되죠. 설마? 예! 이겼다. 이겼습니다. 좋고요. 좋아요. 좋고요. 크라운 상자에서 전설이 떴어. 아, 엘릭스 정지에서 이 전설 상자 하나 있잖아. 네, 오늘 여기까지 하겠습니다.